హలో చెప్పమా. మీ భార్య నీళ్ళు వస్తుందిరా, నువ్వు తండ్రి కాబోతున్నావు. అవునా, సరే సరే ఉంటా. ఈ విషయం ఎవరితో అయితే పంచుకోవాలా బా. మా మామ ఫోన్ చేద్దాం ఉండు. హలో మామ. ఏంటల్లుడు ఫోన్ చేసావు? నువ్వు తండ్రి కాబోతున్నావు మామ. ఏమండో ఇది విన్నారా? నేను పిల్లలు పుట్టుకున్న ఆపరేషన్ ఎప్పుడో చేయించుకున్నారా? చి నేను తల్లిని కాబోతున్నా మామ. అరే నీ అబ్బా, నేను ఆనందంలో ఏదో మాట్లాడేస్తున్నా మామ. నేను తండ్రి కాబోతున్నా. మరి పార్టీ ఎదురా? అబ్బా పార్టీ ఎదిరిపోయింది అల్లుడు, కాంగ్రాట్స్ రా నీకు. హలో అమ్మా చెప్పు. అమ్మాయిని హాస్పిటల్ తీసుకెళ్లి చెక్ చేయించాం రా. రాత్రి తిన్న అన్నం అరక్క వాంతులు చేసుకుందిరా. అది కడుపు కాదంటరా. నాకు ఇంకో ఫుల్ బాటిల్ కావాలి. మీ గుంపల్లో మీరెక్కడ తయారయ్యారా బాబు?